హాయ్ అండి, వెల్కమ్ టు లారాస్ కిచెన్. నేను ఈరోజు ఒక అద్భుతమైన చిట్కాతో మీ ముందుకు వచ్చాను. అదేంటంటే, మనకి చిన్నపిల్లలకు కానీ మనకే కానీ ఎప్పుడైనా దగ్గు, పొడి దగ్గు, మామూలు దగ్గు కాదండి, పొడి దగ్గు కంటిన్యూస్గా ఊపిరాడకుండా వస్తుంటే ఈ చిట్కా పాటించండి. అప్పటికప్పుడే మీకు రిలీఫ్ దొరుకుతుంది. ఇది చాలా బాగా పనిచేస్తుంది. దానికోసం వాడే ఇంగ్రీడియంట్స్ మనం ఎక్కడి నుంచి బయట నుంచి తెచ్చుకోవాల్సిన అవసరం లేదు. మన ఇంట్లో ఉండే పదార్థాలతోనే ఆ కషాయం తయారు చేసుకోవచ్చు. అవేంటి అనేది నేను మీకు చూపిస్తాను. అల్లం కొంచెం, మిరియాలు, కొద్దిగా పసుపు, తేనె లాస్ట్లో యాడ్ చేసుకోవాలండి. ఈ మూడు మాత్రం ముందుగా ఒక హాఫ్ గ్లాస్ వాటర్ సుమారుగా తీసుకొని ఆ వాటర్లో పసుపు పచ్చాగా దంచుకొని ఆ తర్వాత అల్లం, ఒక 3 minutes పాటు మరగనిచ్చుకుందామండి. మన కషాయం అయితే రెడీ అయిపోయిందండి. స్టవ్ ఆఫ్ చేసుకుందాం. ఇలా మనం ఈ కషాయాన్ని ఒక కప్లోకి కానీ గ్లాస్లోకి కానీ వంపుకొని, ఇది కొంచెం చల్లగా ఆరిన తర్వాత ఈ హనీని మిక్స్ చేసుకోవడమేనండి. వేడివేడిగా ఉన్నప్పుడైతే హనీ వేయొద్దు. ఇది గోరువెచ్చగా అయిపోయింది. ఇప్పుడు నేను హనీని వేసుకొని ఒక స్పూన్తో కలిపేసుకుంటున్నాను. నైట్ ఎప్పుడన్నా పొడి దగ్గు ఆగకుండా వస్తే కనుక ఇలా చేసి తాగండి. వెంటనే నిద్ర పడుతుంది, దగ్గు ఆగిపోయిద్ది. ఎంత పొడి దగ్గునైనా ఈ కషాయం తాగటం వల్ల వెంటనే ఆగిపోయిద్దండి. ఈ చిట్కా కనుక మీకు నచ్చితే మీరు ఇంట్లో ట్రై చేసి కమెంట్ చేయండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరెన్నో హెల్తీ టిప్స్ కోసం మన ఛానల్ మాత్రం సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.